報道主打新。送送送。 Hello，大家好，我是李明陽。哇，自從舊年的這个堅強的男人受到大家的肯定以後，今年真緊吼，明陽就閣啊，馬上推出著我上新上新的專輯《欠天一滴淚》。哇，足濟朋友共我問講，明陽啊，欠天一滴淚的意思是啥物意思啊？伊欠天一滴淚的意思是講，其實老天爺呢，天公伯啊，平常時呢，都予咱足濟機會，比如說予咱有三頓真好的環境，啊，佮予咱真濟這个機會拍拚。但是呢，予咱足濟機會，嘛猶閣有足濟人會去埋怨、吼怨嘆。伊的意思是講，咱愛佇天公伯的面頭前，愛有感恩的心，感謝天公伯啊，予咱遮濟機會。查某囝呢，寧可流血都不能流淚，袂使認輸的意思啦，吼，就是講我甘願欠天公伯啊一滴目屎按呢。聽完我詳細介紹了後呢，希望大家會當共明陽呢多多支持佮指教。所以呢，恁若只要呢，斟酌聽著咱今仔題目呢，我踮遮有準備著四張的上新上新的 CD 哦，欲來送予恁，請大家呢準備舉手機仔出來哦。請問恁這馬聽著這首新歌的歌名是叫做啥物？想欲飛，欠是一對；想欲走，拐路無邊。我無怨嘆的本錢，也無悲傷的地位。無論命運怎創治，今生的我永遠欠天一滴淚。恁已經有聽著對無？歌名就是佇這首歌內面的上尾仔句，總共有五字哦。欠天一滴啥物貨？有五字真簡單。恁若是已經知影正確的答案，這个歌名，請你用簡訊先輸入985，再輸入你的姓名加上歌名，傳送到55123，55123。阮會踮佇寶島聯播網當中宣布四位得獎的聽眾朋友，就是這馬，歡迎大家趕緊傳簡訊過來哦。想欲飛，欠是一對；想欲走，拐路無邊。我無怨嘆的本錢，也無悲傷的地位。無論命運怎創治，今生的我永遠欠天一滴淚。報道主打新。送送送。想欲飛，欠是一對；想欲走，拐路無邊。欸，免走免走，欲來送 CD 啊！哈，來，我是送送送小天使 Jacky，這禮拜咱的報道主打星就是李明陽啊，這個的答案哦，哎喲，淡薄仔難相看，因為總共五字，就是欠天一滴淚。這擺呢，Jacky 已經抽出四位聽眾朋友，會當得著李明陽親手簽名的上新專輯。來，頭一位是0919的盧麗雲小姐，第二位是0936的連平吉先生。第三位是0975的洪文章先生，第四位是0916的徐敏珍小姐。恭喜這四位聽眾朋友，會當得著李明陽親手簽名的上新專輯《欠天一滴淚》一張。這擺呢，我來邀請李明陽佮你講幾句仔話。 Hello，我是你的好朋友李明陽，恭喜啊！咱以上四位聽眾朋友吼，非常的感謝咱的小天使 Jacky 啊，佮這邊呢熱情參與的聽眾朋友吼，大家聽著這首新歌的歌名叫做《欠天一滴淚》，哇！感謝感謝，恭喜哦！這邊呢啊，除了我專輯的新歌《欠天一滴淚》呢，這個專輯當中呢，這首歌以外，閣有一首叫做《解藥》，這首歌是延續著綿陽以早，予咱大家印象深刻、無力的城市三拍節奏這個歌曲。這首歌嘛是江志峰老師呢幫我量身定做，希望大家嘛當繼續共綿陽支持，佮鼓勵綿陽，繼續拍拚來唱閣較好聽的歌，予大家欣賞。所以呢，有聽眾朋友，恁若想講欲聽著綿陽閣較濟、閣較濟新歌呢，除了去各大唱片行購買以外呢，嘛會當去 KKBOX 哦，還是講啊，咱一寡網路下載哈，像中華電信啊，還有遠傳哦，攏會當去下載來聽著我的新歌。若是閣欲進一步來練歌呢，嘛會當佇 KTV 點著按呢吼，啊，這擺唱片行有當時啊，你欲欲揣嘛歹揣時，你嘛當上到這個豪記的啊這個官網，還是講敲電話去豪記唱片公司，攏會當問著綿陽的專輯，嘛會當去綿陽的臉書，共我留言加油鼓勵一下按呢吼。感謝恁大家對綿陽的新專輯的支持佮鼓勵，我會繼續拍拚，唱閣較好聽的歌曲，予咱親愛的聽眾朋友恁來欣賞哦。感謝大家，感恩，謝謝。想欲飛，欠是一對；想欲走，拐路無邊。我無怨嘆的本錢，也無悲傷的地位。無論命運怎創治，今生的我永遠欠天一滴淚。嘿嘿，後一擺車量早將手機仔傳攏好勢，後一个得獎的就是你哦！面對命運，絕對認輸。李明陽充滿志氣的新歌《天一滴淚》。想欲飛，欠是一對；想欲走，拐路無邊。我無怨嘆的本錢。李明陽上新專輯《欠天一滴淚》，豪記唱片，好記哦。人講面對命運，絕對認輸。李明陽充滿志氣的新歌《天一滴淚》。想欲飛，欠是一對；想欲走，拐路無邊。我無怨嘆的本錢。李明陽上新專輯《欠天一滴淚》，豪記唱片，好記哦。人講面對命運，絕對認輸。李明陽充滿志氣的新歌《天一滴淚》。想欲飛，欠是一對；想欲走，拐路無邊。我無怨嘆的本錢。李明陽上新專輯《欠天一滴淚》，豪記唱片，好記哦。人講